అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు వంశీ భవాని. సో ఇవాళ ఈ వీడియోలో మనం డిస్కస్ చేయబోతున్న టాపిక్ ఏంటి అంటే నాయిస్ క్యాలిక్యులేషన్, నెక్స్ట్ ఎలా క్యాలిక్యులేట్ చేస్తాం అనేది, తర్వాత ఎస్ఎన్ఆర్, సిఎన్ఆర్. సో ఇవేంటి అంటే కొన్ని టెక్నికల్ టర్మ్స్ అనమాట నాయిస్లో తెలుసుకోవాల్సినవి. అండ్ తర్వాత నాయిస్ ఫ్యాక్టర్, ఆ తర్వాత ఫిగర్. సో ఇవి ఏంటి, ఎలా తెలుసుకోవాలి అనేది చూద్దాము. సో ఫస్ట్ ఆఫ్ ఆల్ నాయిస్ క్యాలిక్యులేషన్ అనేది ఇందాకే మనం ఒక ప్రీవియస్ వీడియోలో మనం చెప్పాము. సో అందులో ఏంటి, మనం నాయిస్ అనేది ఒక నాయిస్ వోల్టేజ్ అనే ఒక ఫార్ములా గురించి తెలుసుకున్నాం. Vn is equals to √4kTBR. K అనేది ఏంటి, బోల్ట్జ్మాన్ కాన్స్టెంట్, T అబ్సల్యూట్ టెంపరేచర్, B బ్యాండ్ విడ్త్ అండ్ R అనేది రెసిస్టర్. సో ఇప్పుడు మనకి జనరల్ గా ఇప్పుడు నాయిస్ అనేది మనకి జనరల్ గా సిస్టమ్స్ లో వస్తుంది. సో సిస్టమ్స్ లో మనకి చాలా కాంపోనెంట్స్ అనేవి ఉంటాయి, అవన్నీ అఫ్ కోర్స్ వరుసగా పెట్టి ఉంటాయి. సో ఈ సిస్టమ్ దగ్గర నాయిస్ రావచ్చు N1, నెక్స్ట్ ఇక్కడ కూడా N2 అనే నాయిస్ రావచ్చు, ఇక్కడ కూడా N3 అనే నాయిస్ రావచ్చు. సో ఇవన్నీ సిరీస్ లో ఉంటాయి. సో అప్పుడు మనకి దీని యొక్క సపరేట్ Vn1 అనేది ఒకటి ఉంటుంది, దీనికి Vn2 అనేది ఉంటుంది, నెక్స్ట్ దీనికి Vn3 అనేది ఉంటుంది. సో ఇప్పుడు అన్నిటి ఒక నాయిస్ వోల్టేజెస్ ని ఎలా క్యాలిక్యులేట్ చేస్తామంటే Vn is equals to square root of Vn1 square plus Vn2 square plus Vn3 square అన్నమాట. జనరల్ గా మనకి K అనేది కాన్స్టెంట్, సో బ్యాండ్ విడ్త్, రెసిస్టర్, సో ఈ మూడు అనేవి కాన్స్టెంట్ గా ఉంటాయి సేమ్ సిస్టమ్ కాబట్టి. ఈ యొక్క రెసిస్టెన్స్ అనేది ఈ యొక్క ఇండివిజువల్ మీద డిపెండ్ అయి ఉంటుంది. సో ఈ ఒక R వాల్యూ అనేది వ్యారీ అవుతుంది. సో ఈ Vn1 అనేది R1 అవుతుంది, Vn2 అనేది ఇవన్నీ కాన్స్టెంట్, ఇక్కడ R2 అవుతుంది, Vn3 అనేది ఇక్కడ R3 అవుతుంది. సో ఇవన్నీ సబ్స్టిట్యూట్ చేస్తే ఫైనల్ గా మనకి Vn వచ్చేసి 4kTBR టోటల్. R టోటల్ అంటే ఏమిటి అంటే వేర్ R టోటల్ is equals to, సో నార్మల్ సమ్ ఆఫ్ ద రెసిస్టెన్సెస్ అన్నమాట, R1 ప్లస్ R2 ప్లస్ R3. సో వీటి యొక్క మన నార్మల్ రెసిస్టెన్స్ వాల్యూస్ ని యాడ్ చేస్తే వచ్చేది మనకి ఓవరాల్ నాయిస్ వోల్టేజ్. సో ఇది మన ఫస్ట్ అన్నమాట. సో సిస్టమ్స్ అనేవి అఫ్ కోర్స్ విత్ ఇన్ అ సిస్టమ్ ఒక్కొక్క ఆబ్జెక్ట్ అనేది సిరీస్ లో ఉంది అనుకుంటే ఇలాగా నాయిస్ వోల్టేజెస్ రెసిస్టెన్స్ అనేవి యాడ్ అయిపోయి నార్మల్ నాయిస్ వోల్టేజ్ లో మనం యూస్ చేసుకుంటాం. అదే ఇంకొక కేసు వచ్చేసి ఇప్పుడు జస్ట్ ఒక సిస్టమ్ లో నార్మల్ కాంపోనెంట్స్ అనేవి, అదే మనకి ఒక సిస్టమ్ లో డిఫరెంట్ యాంప్లిఫైర్స్ ఉన్నాయి. సో సపరేట్ యాంప్లిఫైర్స్ క్యాస్కేడ్ అయి ఉన్నాయి. అంటే అసలు క్యాస్కేడింగ్ అంటే ఏంటి, క్యాస్కేడింగ్ అంటే సో ఇప్పుడు మనం సిస్టమ్స్ గురించి తెలుసుకుంటే ఒక సిస్టమ్ అనేది దాని వెంటనే అంటే దీని యొక్క అవుట్పుట్ అనేది సెకండ్ సిస్టమ్ కి ఇన్పుట్ అవ్వాలి. సో అప్పుడే మనం ఈ రెండు క్యాస్కేడ్ అయ్యాయి అని చెప్తాము. సో అలానే ఇప్పుడు మన కేసులో సో యాంప్లిఫైయర్స్ అనేవి వరుసగా క్యాస్కేడింగ్ రూపంలో పెట్టినప్పుడు సిస్టమ్ నాయిస్ అనేది ఎలా తెలుసుకోవాలి. సో మనకి ఒక సిస్టమ్ గురించి తెలుసుకుందాం. సో బేసికల్లీ మనకి ఒక స్టేజ్ 1 యాంప్లిఫైర్ అనుకోండి. సో ఇది స్టేజ్ 1, నెక్స్ట్ ఇక్కడ స్టేజ్ 2 యాంప్లిఫైర్ అనేది ఉంది. సో ఇక్కడ మనం ఒక సర్క్యూట్ అనేది బిల్డ్ చేస్తున్నాం. సో ఇక్కడ మనకి R1 రెసిస్టర్ అండ్ ఇక్కడ సమ్ వోల్టేజ్, సిమిలర్ గా ఈ రెండు కనెక్ట్ అయి ఉన్నాయి. ఇక్కడ R2, సో ఇది R1, నెక్స్ట్ సమ్ వోల్టేజ్ ఉంది. సో ఇది మనం Vn1 అనుకుందాం. నెక్స్ట్ ఇక్కడ మనకి అనదర్, సో ఇది Vn2. సిమిలర్ గా ఇక్కడ అవుట్పుట్ వచ్చేటప్పటికి సేమ్ వన్ మోర్ రెసిస్టర్ అండ్ వన్ మోర్ వోల్టేజ్ సోర్స్ అన్నమాట. సో Vn3. సో ఈ మూడు కనెక్ట్ అయి ఉన్నాయి. నెక్స్ట్ వీటి యొక్క అదర్ పార్ట్ వచ్చేసి గ్రౌండ్ అయి ఉంది. సో ఇది మన సిస్టమ్ ఒక క్యాస్కేడెడ్ సిస్టమ్ అనుకుందాము. నెక్స్ట్ జనరల్ గా ఇలాంటి సిస్టమ్స్ లో 2 ఉన్నప్పుడు ఫస్ట్ వన్ వచ్చేసి జనరల్ గా RF యాంప్లిఫైర్ అనేది అవుతుంది, సెకండ్ వన్ వచ్చేసి మిక్సర్ అనేది అవుతుంది. సో దీని యొక్క గెయిన్ వచ్చేసి మనం లెట్ గెయిన్ బి A1, సో దీనికి గెయిన్ అనేది A2 అనుకుందాము. సో ఇప్పుడు ఓవరాల్ నాయిస్ వోల్టేజ్ అనేది తెలుసుకోవాలి. ఎలా తెలుసుకోవాలి, సో మనం సో ఫస్ట్ ఆఫ్ ఆల్ అక్కడ గెయిన్స్ అనేవి తెలుసుకున్నాము అండ్ రెసిస్టర్స్ అనేవి. ఇప్పుడు చూసినట్లయితే A1 కి R1 అండ్ R2 అనేది ఇన్పుట్ అయితే R3 అనేది అవుట్పుట్ అవుతుంది కాబట్టి సో R3 వల్ల మనకి వచ్చిన అవుట్పుట్ వోల్టేజ్ లైక్ నాయిస్ వోల్టేజ్ ఏంటి, Vn3 is equals to square root of 4kBT R3 అన్నమాట. సో ఇప్పుడు ఏంటి మనకి జనరల్ గా
ఓకే, R3 నుంచి క్యాలిక్యులేట్ చేసాం కదా. ఇప్పుడు R3ని మనం తీసేసి R3 డాష్ అనేది తీసుకుంటే R3 డాష్ అనేది దీనికి సేమ్ మళ్ళీ అవుట్పుట్ అవుతుంది. అయితే మనం ఇక్కడ తీసుకుందాం R3 డాష్ లైక్ A2కి ఇన్పుట్ గా 1కి అవుట్పుట్ గా. సో అప్పుడు R3 డాష్ వాల్యూ అనేది ఏమవుతుంది, అఫ్ కోర్స్ దీనికి ఇన్పుట్ అయింది కదా. సో అప్పుడు VN3 డాష్ ఏమవుతుంది అంటే నార్మల్ VN3 ఉంది కదా, VN3 డివైడెడ్ బై A2 లైక్ సెకండ్ స్టేజ్ యొక్క గెయిన్ అవుతుంది. సో అప్పుడు దీని యొక్క మన నార్మల్ ఫార్ములా వచ్చేసి 4KTBR3 డాష్ అవుతుంది. సో R3 డాష్ అనేది ఏమవుతుందంటే లైక్ R3 డాష్ విల్ బి R3 డివైడెడ్ బై A2 స్క్వేర్. సో ఇట్లా క్యాలిక్యులేట్ చేస్తాము. సో మనం ఇందాక చూసినట్లయితే R3 తెలుసుకున్నాము, R3 డాష్ కూడా వచ్చింది. సో ఇప్పుడు మనకి ఓవరాల్ R ఈక్వలెంట్ డాష్, సో దట్ ఈస్ ఈక్వల్స్ టు R2 ప్లస్ R3 డాష్. ఇది ఎక్కడ, ఈ R ఈక్వలెంట్ డాష్ అనేది సెకండ్ స్టేజ్ యొక్క ఇన్పుట్ అన్నమాట. సో ఆ R ఈక్వలెంట్ డాష్ వచ్చి R2 ప్లస్ R3 డాష్. సో సిమిలర్ గా ఇప్పుడు ఇందాక R3 అనేది అవుట్పుట్ అయింది, ఆ తర్వాత R3 డాష్ అనేది సెకండ్ స్టేజ్ కి ఇన్పుట్ అయింది. సో సిమిలర్ గా మనం R ఈక్వలెంట్ డాష్ ని మనం జనరల్ గా ఇది అవుట్పుట్ ఫస్ట్ స్టేజ్ కి R ఈక్వలెంట్ డాష్ అనేది అవుట్పుట్ కాబట్టి సో దాన్ని మనం ఇన్పుట్ చేద్దాము. సో అప్పుడు ఏమవుతుంది, సిమిలర్ గా మనకి R2 డాష్ అనేది R ఈక్వలెంట్ డాష్, సో సేమ్ R డాష్ ఈక్వలెంట్ డివైడెడ్ బై అప్పుడు గెయిన్ అనేది ఏమవుతుంది A1 స్క్వేర్ అవుతుంది. సో ఫైనల్ గా మనకి ఇక్కడ R ఈక్వలెంట్ నార్మల్ R ఈక్వలెంట్ వచ్చేసి R1 ప్లస్ R2 డాష్ అవుతుంది. సో R2 డాష్ అంటే తెలిసిందే మనకి R1 ప్లస్ R2 బై A1 స్క్వేర్ ప్లస్ R3 బై A1 స్క్వేర్ ఇంటూ A2 స్క్వేర్. సో ఇలాగ మనకి R ఈక్వలెంట్ ఫార్ములా వస్తుంది. సో ఇలాగ మనం క్యాస్కేడింగ్ లో ఉన్నప్పుడు R ఈక్వలెంట్ అనేది తెలుసుకుంటాం. సో ఇది నార్మల్ ఫస్ట్ స్టేజ్ యొక్క ఇన్పుట్, ఇది మిడిల్ లో ఉన్న రెసిస్టర్ అన్నమాట. R3 అనేది ఫైనల్ అవుట్పుట్ దగ్గర ఉన్నది, A1 అనేది స్టేజ్ 1 యొక్క గెయిన్, A2 అనేది స్టేజ్ 2 యొక్క గెయిన్. సో ఇది మనం ఇలాగా ఈ 2 వేస్ లో మనం నాయిస్ ని క్యాలిక్యులేట్ చేస్తాము. సో ఇప్పుడు మనం ఇందాక చెప్పాము ఇంకా వేరే టాపిక్ ఏంటి, సిఎన్ఆర్ అంటే ఏంటి, క్యారియర్ టు నాయిస్ రేషియో. సో అలాగే ఎస్ఎన్ఆర్ కూడా అంతే, సిగ్నల్ టు నాయిస్ రేషియో. సో ఇప్పుడు మనం క్యారియర్ టు నాయిస్ రేషియో అనేది ఏంటి, సిగ్నల్ టు, అఫ్ కోర్స్ బోత్ ఆర్ ఆల్మోస్ట్ ఈక్వల్ అనమాట. సో క్యారియర్ టు నాయిస్ ఈజ్ అ సిగ్నల్ టు నాయిస్ రేషియో ఆఫ్ అ మాడ్యులేటెడ్ సిగ్నల్. సో మాడ్యులేటెడ్ సిగ్నల్ లో మనం క్యారియర్ టు నాయిస్ రేషియో అనేది మాడ్యులేటింగ్ కాదు, మాడ్యులేటెడ్. సో అంటే మాడ్యులేషన్ జరిగిన తర్వాత వచ్చిన సిగ్నల్, దాని యొక్క క్యారియర్ టు నాయిస్ రేషియో. సో ఇది అసలు ఎందుకు తెలుసుకుంటామంటే జనరల్ గా మనకి రిసీవర్ దగ్గర మనకి లైక్ మన సిగ్నల్ అనేది వెళుతుంది కదా. సో స్ట్రెంగ్త్ అన్నమాట, క్యారియర్ స్ట్రెంగ్త్ టు నాయిస్ స్ట్రెంగ్త్. సో దాని గురించి మనం ఈ యొక్క టర్మ్ ని మనం ఫైండ్ అవుట్ చేస్తాము, క్యారియర్ స్ట్రెంగ్త్ టు నాయిస్ స్ట్రెంగ్త్. సో జనరల్ గా నాయిస్ స్ట్రెంగ్త్ అనేది తక్కువ ఉండాలి, క్యారియర్ స్ట్రెంగ్త్ అనేది ఎక్కువ ఉండాలి. సో ఓవరాల్ టర్మ్ అనేది ఎక్కువ ఉండాలి. సో మనకి లో నాయిస్, సో కరెక్ట్ గా అవుట్పుట్ వచ్చింది అంటే సిఎన్ఆర్ రేషియో అనేది హైగా ఉంటే సో ఆటోమేటిక్ గా మనం చెప్పచ్చు నాయిస్ ఎఫెక్ట్ అనేది చాలా తక్కువ ఉందని. సో అవుట్పుట్ అనేది మనకి గుడ్ క్వాలిఫైడ్ అవుట్పుట్ అనేది వస్తుంది. సో సిఎన్ఆర్ అనేది ఎలా క్యాలిక్యులేట్ చేస్తామో చెప్పాము. సో దీని యొక్క వోల్టేజ్ క్యారియర్ డివైడెడ్ బై వోల్టేజ్ నాయిస్, వోల్టేజ్ టర్మ్స్ లో. అదే మనకి డెసిబల్ టర్మ్స్ లో చెప్పాలి అంటే సిఎన్ఆర్ ఆఫ్ డెసిబల్. సో డెసిబల్ అంటే యూనిట్, డెసిబల్ యూనిట్స్ లో అయితే 10 log C by N. అండ్ ఇంకోటి గుర్తుపెట్టుకోవాల్సింది ఏంటంటే జనరల్ గా గెయిన్ అనేది కాన్స్టెంట్, ఐ మీన్ నో యూనిట్. సో గెయిన్ ని మనం ఒక యూనిట్ లో రిప్రజెంట్ చేయాలంటే జనరల్ గా డెసిబల్స్ లోనే చేస్తాము. డెసిబల్స్ లో కన్వర్ట్ చేయాలి అంటే సో నార్మల్ గెయిన్ ఏ అనుకుంటే సో 10 log A. సో ఇక్కడ మనం రిప్రజెంట్ చేస్తాము. అండ్ మోర్ ఓవర్ మనకి ఇక్కడ మెయిన్ థింగ్ ఏంటంటే లాగ్ యొక్క బేస్ వచ్చి 10, ఈ కాదు.
సో మర్చిపోయి ఒక్కొక్కసారి ఈ రాస్తాము, సో ఇది గుర్తుపెట్టుకోవాలి, లాగ్ టు ది బేస్ 10. సో అలానే సిఎన్ఆర్ అనేది కూడా యూనిట్ లెస్, కాకపోతే మనం డెసిబల్ లో రీప్రజెంట్ చేయడానికి మనం 10 log c/n ఇలాగ రీప్రజెంట్ చేస్తాం అనమాట. సో ఇది అయిపోయింది. సో ఓకే, మనం జనరల్ గా రిసీవర్ యొక్క ఆర్ఎఫ్ ఇన్పుట్ దగ్గర మనం పవర్ డెలివర్డ్ లెట్ పిఆర్ అనుకుంటే, ఆ తర్వాత ఇప్పుడు రిసీవర్ జనరల్ గా తెలిసిందే, ట్రాన్స్మిటర్, ఛానల్, రిసీవర్. ట్రాన్స్మిట్ చేస్తాము ఛానల్ ద్వారా, రిసీవ్ చేసుకుంటాము రిసీవర్ ద్వారా. రిసీవింగ్ తర్వాత నార్మల్ సిగ్నల్ ని రిసీవ్ చేసుకుంటాం కదా. సో ఫస్ట్ మనం మెసేజ్ సిగ్నల్ ని పంపించి ఇక్కడ మాడ్యులేషన్ చేసి ట్రాన్స్మిట్ చేస్తాము. అలాగే రిసీవర్ దగ్గర ఆ మాడ్యులేటెడ్ సిగ్నల్ ని డిమాడ్యులేట్ చేసి మెసేజ్ సిగ్నల్ ని తీసుకుంటాము. సో ఇక్కడ డిమాడ్యులేషన్ దగ్గర సిఎన్ఆర్ అనేది లెట్, దాని యొక్క పవర్ అనేది మనం లైక్ పిఆర్ జిఆర్ఎక్స్ వాట్స్ అనుకుంటే, ఇప్పుడు సిఎన్ఆర్ ఎట్ డిమాడ్యులేటర్. సో ఇది ఒక జస్ట్ నార్మల్ క్యాలిక్యులేషన్ అనమాట. సో తెలిసిందే c/n. సో ఇందాక చెప్పాం సి వచ్చేసి మనకి దాని యొక్క పవర్ ఎంత వస్తుంది ఇందాక చెప్పాము. సో ఇది పిఆర్జిఆర్ఎక్స్ డివైడెడ్ బై నాయిస్ వచ్చేసి KTBGRX. సో ఇవి క్యాన్సిల్ అయితే ఫైనల్ గా మనకి సిఎన్ఆర్ వాల్యూ వచ్చేసి పిఆర్ డివైడెడ్ బై KTB అవుతుంది. సో ఇప్పుడు మనం సిఎన్ఆర్ అనేది అయిపోయింది. నెక్స్ట్ మనం సిగ్నల్ టు నాయిస్ రేషియో అనేది చూద్దాము. సిగ్నల్ టు నాయిస్ రేషియో అంటే ఏంటి? సేమ్ మనకి సిగ్నల్ డివైడెడ్ బై నాయిస్. సో సేమ్ డెసిబల్ రిప్రజెంట్ చేయాలి అంటే 10 log base 10 సిగ్నల్ డివైడెడ్ బై నాయిస్. సో ఇది మనకి డెసిబల్ టర్మ్స్ లో ఉంటుంది. సో సిమిలర్ గా సిఎన్ఆర్ లానే ఎస్ఎన్ఆర్ వాల్యూ కూడా హైగా ఉంటేనే మనకి ఇన్ఫర్మేషన్ అనేది కరెక్ట్ గా ఉంటుంది. సో గుడ్ సిగ్నల్ రిసెప్షన్ అంటే ఏంటి? ఇది కూడా వన్ ఆఫ్ ద టెక్నికల్ టర్మ్ ఇన్ సిగ్నల్స్, ఐ మీన్ అనలాగ్ కమ్యూనికేషన్. సిగ్నల్ అంటే రిసీవింగ్ అన్నమాట, అమౌంట్ ఆఫ్ రిసీవింగ్ ద సిగ్నల్. సో గుడ్ రిసెప్షన్ అంటే బాగా రిసీవ్ అయినట్టు ఇన్ఫర్మేషన్ అనేది. సో ఇది మనం ఓకే. నాయిస్ ఫ్యాక్టర్ అన్నాం కదండి, నాయిస్ ఫ్యాక్టర్ అన్నా నాయిస్ రేషియో అన్నా రెండు ఒకటే. సో ఇది కూడా అంతే. ఒక డివైస్ కి లైక్ సిగ్నల్ కి ఎంత నాయిస్ అనేది యాడ్ అయింది ఒక డివైస్ లో పంపించేటప్పుడు, సో ఆ క్వాంటిటీని ఎలా మెజర్ చేస్తాము అంటే నాయిస్ ఫ్యాక్టర్ ద్వారా మెజర్ చేస్తాము. సో నాయిస్ ఫ్యాక్టర్ అనేది ఏంటి అంటే, సో ఇది ఒక డివైస్ లో పంపించినప్పుడు నాయిస్ అనేది ఎంత యాడ్ అవుతుంది, ఈ ప్రాసెస్ ని మనం నాయిస్ ఫ్యాక్టర్ ద్వారా డిటర్మైన్ చేస్తాము. సో నాయిస్ ఫ్యాక్టర్ ఫార్ములా సో డైరెక్ట్ గా ఇలా చెప్పేయచ్చు, ఎస్ఎన్ఆర్ ఇన్పుట్ డివైడెడ్ బై SNR output. So signal to noise ratio at input stage divided by at output stage. సో ఇది మనకి నాయిస్ ఫ్యాక్టర్ అనేది వస్తుంది. సో సేమ్ నాయిస్ ఫ్యాక్టర్ ని మనం, ఇది యూనిట్ లెస్ కదా, సో నాయిస్ ఫ్యాక్టర్ ని యూనిట్ లో రిప్రజెంట్ చేస్తే లైక్ డెసిబల్స్ లోకి, దాన్ని మనం నాయిస్ ఫిగర్ అనేది అంటాం. సో బేసికల్ గా నాయిస్ ఫ్యాక్టర్ నాయిస్ ఫిగర్ రెండు ఒకటే, కాకపోతే నాయిస్ ఫ్యాక్టర్ అనేది యూనిట్ లెస్, నాయిస్ ఫిగర్ అనేది సేమ్ వాల్యూని మనం డెసిబల్స్ లో రిప్రజెంట్ చేస్తాము. సో బోత్ ఆర్ ఈక్వల్. నెక్స్ట్ మనం నాయిస్ పవర్ గురించి తెలుసుకుందాం. సో నాయిస్ పవర్ PN ఫార్ములా వచ్చేసి KTB వాట్స్. సో ఇందాక మనం ఫార్ములా వచ్చింది కదా, సో అదే మనం ఇప్పుడు రిప్రజెంట్ చేస్తున్నాం. K అనేది బోల్ట్జ్మాన్ కాన్స్టెంట్, T అనేది టెంపరేచర్. సో బేసికల్ గా ఈ టెంపరేచర్ వచ్చి 290 డిగ్రీ ఉంటుంది. సో జనరల్ ఈ టైంలోనే మనకి ఎక్కువ నాయిస్ అనేది యాడ్ అవుతుంది. సో అది మనం లైక్ నార్మల్ గా తీసుకోవచ్చు, 290 కెల్విన్ ఆర్ 17 డిగ్రీ సెల్సియస్. సో B అనేది తెలిసిందే, బ్యాండ్ విడ్త్. నెక్స్ట్ ఇంకోటి వచ్చేసి నాయిస్ టెంపరేచర్. సో నాయిస్ టెంపరేచర్ ఏంటి అంటే, శాటిలైట్ కమ్యూనికేషన్ సిస్టమ్స్ లో ఇది చాలా యూస్ఫుల్. సో దాని యొక్క ఫార్ములా వచ్చేసి నాయిస్ టెంపరేచర్ T is equals to T0 of F-1. సో T0 అనేది ఏంటి, సేమ్ ఈ 290 కెల్విన్ ఏదైతే ఉందో అది, F అనేది నాయిస్ ఫిగర్. సో ఇది ఏంటి అంటే నాయిస్ ఫిగర్ ని నాయిస్ టెంపరేచర్ లోకి కన్వర్ట్ చేయడం అనమాట. సో దానికి మనం ఈ నాయిస్ టెంపరేచర్ అనేది యూజ్ అవుతుంది. సో ఇవి మనం నాయిస్ గురించి తెలుసుకోవాల్సిన విషయాలు. థ్యాంక్ యూ వెరీ మచ్. జై హింద్, జై భారత్.